ఎస్కేఎం ఏసీ రిపేర్స్ విజయవాడ. లాయిడ్ ఏసీ అండి. చాలా మంది బ్లోయర్ ఏంటంటే డైరెక్ట్ ఇలా ప్రెజర్ పెట్టేస్తారు. దీనివల్ల ఏమవుతుందంటే బ్లోయర్ మోటార్ పోతుంది. ఇంకోటి ఏంటంటే బ్లోయర్ ఇలా పట్టుకొని రొటేట్ చేస్తుంది. బ్లోయర్ కి డస్ట్ ఉన్నా కూడా వస్తుంది. ఒకసారి చూడండి బ్లోయర్ ఎంత నీట్గా ఉందో చూపించాను. చూడండి, చూసారా బ్లోయర్ చూడండి ఎంత నీట్గా ఉందో. ఓకే, బాయ్ ఫ్రెండ్స్.